ไปนิมนต์เปิ้น พอดีว่ามีโอกาสได้ไปแอ่วนะ ตี้สวนดอกไม้ สวนดอกไม้นั้นมีความงดงามเหลือเกิน บรรยากาศอากาศดี เนื่องจากว่าหลวงพ่อองค์นี้ท่านเป๋นโรคภูมิแพ้อยู่ โยมก็ได้มีโอกาสจังหวะก็ปากั๋นไปแอ่ว ก็นิมนต์หลวงพ่อไป วันนั้นก็อากาศดีเย็นสบาย เป๋นช่วงหน้าหนาวพ่อง เปิ้นก็หายใจ๋โล่งกั๋นเป๋นอย่างดี ออกซิเจนนัก ทีนี้โยมก็ถามหลวงพ่อว่า หลวงพ่อ ดอกไม้เป็นยังไงบ้างคะ หลวงป้อองค์นั้นเนี่ย เปิ้นก็บอกว่า อัพยากตะ อัพยากตะก็แปลว่ากลางๆ เฉยๆ เออ ก็บ่มีหยังลอ เป๋นปกติ จะงามก็บ่ว่า บ่งามก็บ่ว่า แต่มันก็เป๋นดอกไม้นานาพันธุ์ของมันเนี่ย อันนี้แหละญาติโยมเปิ้นหื้อผ่อแบบเยียะ กู้วันเนี่ย สัตว์ต๋าหันเรื่องใดก็ต๋าม เปิ้นบ่หื้อยินดี และบ่หื้อยินฮ้าย เฉยๆ ละผ่อหันสภาพความเป๋นจริง เปิ้นหื้อหันอย่างเอี้ย มือถือก็เหมือนกั๋นนะ ญาติโยมตังหลาย ถ้าเป๋นมือถือโนเนม ยี่ห้ออะหยังก็บ่ฮู้ ราคาประมาณปันป๋ายวางไว้อยู่ กับสัตว์ต๋าหันไอโฟนรุ่นล่าสุดอย่างเงี้ย แน่นอนเลยว่า ถ้าบ่ใจ้คนเฒ่า หรือว่าคนเฒ่าตี้เปิ้นปอจะมีความฮู้อยู่พ่องนี่เนาะ ทุกคนก็ใค่ได้ไอโฟนหมดอะ เพราะว่าเครื่องนึ่งนี่มันบ่ใจ้น้อยๆ เนี่ยโยม ถ้ายิ่งออกใหม่มือนึ่งขึ้นมาว่าเป๋น 30,000 40,000 ปู้นน่ะ ใค่ได้กั๋นอย่างเงี้ยเป๋นต้น รถก็เหมือนกั๋นนะ รถรายี่ห้อนั้นยี่ห้อนี้ ออกมาแล้วเนี่ย โอ้ ได้ขับ บ่าเดี่ยวมีแผวรถอะหยังอะ รถตู้นะ เหมือนรถตู้กล่องอะ ตี้เป๋นลักษณะคล้ายๆ กล่องตี้ออกแบบออกมานะ กล่องกระดาษทิชชู่นะ เฮาผ่ออย่างนั้นนะ เออ โอ้ ราคาเป๋นหลักล้านขึ้น แปงแต๊แปงว่า ตังในมีเครื่องอำนวยความสะดวกนักขนาดนะ เฮาก็มาผ่อกั๋นแล้ว เฮาก็กึ๊ดว่า โอ้ย ใค่ได้แต๊ใค่ได้ว่า รอหื้อถูกรางวัลตี้ 1 นะ จะซื้อหื้อสักสามสี่ห้าใบ เฮาก็หวังกั๋นอย่างเอี้ยนะ อันนี้ก็เป๋นโลภะอยู่นะ เป๋นโลภะอยู่ เฮาใค่ได้ลอ ก็แสวงหา อันเนี้ยญาติโยมตังหลาย ถ้าเมื่อใดตี้เฮาวางใจ๋หื้อมันเป๋นก๋างเหียนะ แล้วก็สัตว์ต๋าหันปิ๊กมาผ่อรถของเฮา ก็บ่เก่าล้ำไป บ่ใหม่ล้ำไป ถามว่ารถกั๋นนั้นกับรถกั๋นเนี้ยของเฮาเนี่ย มันใจ๊ได้เหมือนกั๋นก่อ มันก็ไปเถิงตี้หมายเหมือนกั๋นนะเนาะ เพียงแต่ว่าอันนั้นมันมีความสะดวกสบายนักกว่า มีแอร์ มีโช้คอัพโทรนี่ มันมีโช้คตี้นั่งแล้วสบาย มันมีเครื่องอำนวยความสะดวก มันเป๋นเครื่องบ่งบอกเถิงรสนิยม และฐานะตางก๋านเงินของเฮาได้ บางทีอาตมาว่าคนตี้ยากจ๋นเนี่ย แล้วมีเป๋นเจ้าของรถตี้มีราคาหรูๆ เนี่ย ถามว่าผิดก่อ ก็บ่ผิด แต่อาตมาว่ามันก็ฮู้สึกว่าบ่เปิงนะ แต๊ฮู้สึกว่ามันบ่ใค่เปิงกับฐานะของเฮาสักเต้าใด บางครั้งเฮาก็ต้องทำหื้อมันตรงกับฐานะของเฮาตวยเหมือนกั๋น ขณะเดียวกั๋นคนตี้ร่ำรวยนักๆ เนี่ย จะมาขับรถเครื่องขี้โล้นะ ลั่งละลั่งไปตี้หั้นตี้นี่ ถามว่าได้ก่อได้ ใผก็บ่ห้าม แต่ถามว่ามันเปิงก่อ มันก็บ่เปิงแหมอะ ก็หื้อมันปอสมควรกับสิ่งเหล่านั้นเนาะ อย่างเอี้ยเป๋นต้น ทีนี้ศรัทธาญาติโยม บ่ว่าจะเป๋นรถใหม่ หรือว่ารถเก่า มันก็ปาเฮาไปเถิงตี้หมายได้ อันนี้คืออัพยากตธรรม แปลว่ากลางๆ สัตว์ต๋าหัน อ๋อ รถกั๋นนั้นมันใหม่ สักวันมันก็เก่าอะ ใผเอาไม้ไปใก้มัน ละอ่อนเอาไม้ไปใก้มันก็เดือดร้อนละ จะไปเอามาใก้รถข้าเนี่ย กั๋นเป๋นล้าน เดี๋ยวนี้มึงระวังหื้อดีเน่อเนี่ย ยั้นเขี้ยวยั้นก๋าน เป๋นอย่างนั้นน่ะ แต่ถ้ารถเก่าเนี่ยจอดไปเต๊อะ บางเตื้อเอาขะแจขำแหมซ้ำ ใผก็บ่ไปเอาไป เอาไปมันก็ยกก็ยาก หนักก็หนักเนี่ย อี้ก็เป๋นมีนะ เตื้อก็ลุก็ซ่อมปะยางปะแล้วปะแหม คนปะยางงัดยางออกบ่ผ่อ ธัมโมสังโฆ เหียเต๊อะ อันนี้มันกี่แผลแล้วเนี่ย 10 กว่าแผลแล้ว เปลี่ยนยางในเหียเต๊อะ อี้นะ บ่มีสตางค์เตื้อ เอามาปะเนี่ยยังเสี้ยงสตางค์เนี่ยยังเซาะหายากนะ ทำงานฮ้องว่าหาเจ๊ากิ๋นค่ำ อี้เด้อเนาะ บ้านเฮาเป๋นธรรมดาก็เป๋นอั้นกั๋น เออ เมื่อแลงก็จะต้องเอาไว้น็อกเหล้าเหียหน้อย แก้แอวเปิ้นว่า จากนั้นก็เอาไปปะยางแหมกำ ไหนเมียจะถามแหมว่าจะเอาเนี่ยมากิ๋นนะ ลิปสติกเก่าก็หมดไปแล้วอย่างเงี้ย ก็ละยายอ่ะเนาะ เพราะว่าเฮามีเงินบ่นัก ยิ่งช่วงเศรษฐกิจบ่ดีตวย ฉะนั้นแล้วเมื่อสัตตาหันสักแต่ว่า สัตตาหันหื้อเป๋นอัพยากตะกลางๆ บ่ต้องไปยินดียินฮ้าย อันนี้ก็จะเป๋นเหตุเป๋นปัจจัยทำหื้อคนเฮานั้นบ่มีตุ๊กข์นะ เมื่อตุ๊กข์เกิดขึ้นเมื่อใด ความตุ๊กข์นั้นน่ะก็เป๋นเหตุเยียะหื้อเฮาห่างไกลจากนิพพานไปเมินเข้าเมินเข้า ความยึดมั่นถือมั่นต่างๆ แม้แต่หูก็เหมือนกั๋น ตะกี้ต๋าเนาะ หู หูดัง ลิ้น ร่างก๋าย อันนี้นะ หูนะ หูคนเฮานี่มันได้ยินสัพพะ บางคนก็หูแส่หาเรื่อง บางคนก็เป๋นคนตี้หูเนี่ยผึ่งวะ ได้ยินอะอย่างน้อยนะ เจื้อง่าย บางคนเนี่ยมีหูอยู่แต๊นะ หูของตั๋วเก่าเนี่ย แตนตี้จะว่าฟังอะหยังตี้เป๋นมงคล ก็ไปฟังอะหยังตี้เป๋นอัปมงคลไปอะ ก็เป๋นสิ่งตี้บ่ดีนะฮะ ได้ยินเสียงอะหยังเข้ามา บ่ว่าเสียงนั้นจะเป๋นเสียงตี้ดีก็ยินดีปอใจ๋ เป๋นธรรมดามนุษย์คนเฮาลอ เปิ้นชมก็ยินดี ลางเตื้อเปิ้นยกยอปอปั้นนะ ยกยอปอปั้นก็ชอบก็ยินดี พุทธเจ้าก็บอกว่าลักษณะนี้ก็ห่างไกลนิพพาน บางคนเปิ้นด่า เปิ้นว่า เปิ้นแจ้ง เปิ้นเล่าหน้าจ๋าขวัญ ฟังแล้วก็เดือดฮ้อนวุ่นวาย ใผก็บ่ชอบกำด่ากำแจ้งกำเล่า เรื่องจะมีบ่มีอันนั้นก็เดือดร้อนวุ่นวาย ก็ล้วนแล้วแต่เป๋นตุ๊กข์กั๋นทั้งนั้นน่ะ ญาติโยมตังหลาย กรรมอันใดตี้มันเกิดขึ้นแล้ว เล่าหน้าจ๋าขวัญก็เป๋นอกุศลกรรมเกิดขึ้น ก็คนก็ชอบฟัง อันนี้ก็เลยบ่เถิงนิพพานกั๋น พุทธองค์ก็เลยทรงตรัสว่าเมื่อใดก็ต๋ามตี้หูได้ยินเสียง เปิ้นฮ้องผัสสะมันกระทบเนาะ ระหว่างเสียงกับโสตประสาทหูนี่นะ หูได้ยินเสียง หื้อเฮาบ่ใส่ใจ๋มัน เป๋นอัพยากตะ กลางๆ เฉยๆ อ๋อ มันก็เป๋นแค่เสียง ถ้าหากว่าเสียงนั้นมันเป๋นภาษาเยอรมันนะ เฮาบ่ฮู้เรื่อง มันด่าเฮาเป๋นภาษาเยอรมัน เฮาก็บ่ฮู้เรื่อง งง อันนี้อิหยัง ป่ายบ่ปอแป๋งท่าแป๋งทางเหมือนกับลิงกับก้าง ใค่หัวอะ เคิกๆ แต๊นะญาติโยม จะได้เฮา เวลาใผมาว่าหื้อเฮา หรือว่าด่าเฮา หรือว่าตำหนิติตายหมายจ๊า เล่าหน้าจ๋าขวัญเนี่ย เฮาก็กึ๊ดแหว่า อ๋อ ก็เขาอู้เนี่ยมันก็เหมือนบ่ต่างจากว่าเสียงเป๋นภาษาเยอรมัน หรือเป๋นภาษาอื่นเหีย น่ะ มันก็ฟังบ่ฮู้เรื่อง เพราะอย่างเอี้ยเฮาถึงจะต้องแบบปรุงแต่งหื้อมันมาเป๋นตุ๊กข์ สักแต่ว่า คำว่าเปิ้นเล่าหน้าจ๋าขวัญ เปิ้นด่า เปิ้นว่า เปิ้นเดือดร้อนหื้อเฮาเนี่ย เฮายังยากในก๋านจะยอมฮับ แต่ใผก็ต๋ามตี้เปิ้นชมเชย เปิ้นยกย่องยกยอปอปั้นแล้วเนี่ย สามารถจะหื้อใจ๋ของตั๋วเก่าเป๋นก๋าง บ่ยินดีในกำเหล่านั้นได้ อันเนี้ยยอดเยี่ยมกว่า เปิ้นว่า เพราะว่ากำชมเนี่ยมันต๋ายใจ๋กั๋นนัก คนบางคนนี่อดทนต่อกำด่ากำแจ้ง อดทนแต๊นะ ใผว่าหยังตึงบ่สนใจ๋ บ่เอามาใส่ใจ๋ อันนี้ถือว่า ขออภัย อันนี้ถือว่าดีแต๊ๆ เยี่ยมยอด แต่คนตี้เยี่ยมยอดกว่านั้นคือคนตี้เปิ้นชม เปิ้นยกยอปอปั้น อู้จ๋าว่าอย่างนั้นอย่างนี้ แล้วจิตใจ๋ตั๋วเก่ายังเป๋นก๋าง ยังบ่สะทกสะท้าน ยังบ่ยินดีไปกับกำตี้เปิ้นชื่นชม แต่พิจารณา พิจารณาด้วยตั๋วเก่าว่า อ๋อ กำเนี่ยเปิ้นชมมาก็ เออ เปิ้นชมมานะ ก็ฮับฮู้เหีย แต่บ่ใจ้ไปจับผิดเปิ้นนะ เออ ว่าไอ้คนนี้นะมันยกยอปอปั้น มันบ่จริงใจ๋ อันนี้ก็เป๋นกิเลสในเรื่องของโทสะความบ่ชอบไปแหม ฉะนั้นเยียะใดอะ ญาติโยมนะ หื้อเฮาได้ยินเสียงอะหยังต่างๆ แล้วใจ๋เป๋นก๋าง ใจ๋เป๋นอัพยากตะก๋างๆ บ่ปรุงแต่งนะ บ่เอามากึ๊ดต่อ บ่เอามาเป๋นตุ๊กข์ ชีวิตเฮาก็จะบ่เป๋นตุ๊กข์ ต๋า หูเนาะ หูดังก็เหมือนกั๋น ได้กลิ่น ลิ้นได้ฮับรสชาติ ร่างก๋ายได้ฮับก๋านสัมผัสเย็นฮ้อนอ่อนแข็ง หื้อสักแต่ว่าบ่ดาย จะไปยินดีมัน เผ็ดก็ฮู้ว่าเผ็ดนะ ส้มก็ฮู้ว่าส้ม เก็มก็ฮู้ว่าเก็ม ถ้าเฮาฮู้ว่ามันเก็ม มันมีปัญหาต่อไต เฮาก็ยั้งเหีย บ่ใจ้พอมันเก็มปุ๊บเดือดร้อนลูก อู้ เก็มไว้เก็มง่าว เอาหยังมาใส่ล้ำเหลือหั้นน่ะ เกลือใส่ไปกำมุก้าอี้นะ เออ คันเนี้ยมันบ่เยียะกิ๋น บ่แหมกิ๋นหื้อเฮากิ๋นแล้วโยม แม่นก่อ ปะโธ่ เผ็ดไว้เผ็ดง่าว อีหล้ามึงเอาพริกใส่กี่แก่นนี่ แม่กิ๋นป้อมได้นะ โอ้ สุมาเต๊อะแม่เหย ข้าเจ้าอันเอาพริกใส่สองแก่น อี่แม่เผ็ดก้าน่ะ เดือดด่าหัวมันเนี่ย มันก็บ่ดีเนาะ เผ็ดก็ฮู้ว่าเผ็ด อ๋อ มันเผ็ดเน่อหล้าเอ้ย วันนี้อาหารเผ็ดไปหน่อยเนาะ เขาก็จะก้อยๆ เอาพริกเนี่ยใส่น้อยลง หรือบ่ใส่หื้อเฮาก็ได้ เพราะว่าคนเฒ่าเนี่ยกิ๋นบ่เหมือนคนหนุ่ม อย่างเงี้ยเป๋นต้น ยกตั๋วอย่าง ฉะนั้นแล้วทุกสิ่งทุกอย่างรวมความว่าสัตตาหัน จะไปหื้อมันเกิดตัณหาความอยากสามอย่าง นึ่ง ยินดีกับมัน สอง บ่ยินดีกับมัน สาม บ่ทะยานอยากยินดีหื้อใค่ได้ใค่เป๋นใค่มีขึ้น สามอย่างนี้ญาติโยม ระวังหื้อดี ตัณหาสามเนี่ย แล้วหื้อใจ๋เฮามันเป๋นก๋างๆ เหีย บ่ต้องเอามาปรุงแต่ง บ่ต้องยินดีมัน ตี้อู้มาตึงหมดเนี่ย ยาก ยากตี้จะเยียะ แต่มันก็บ่ยากเกินความสามารถ ญาติโยม ก้อยฝึกเอาก่ะ คนเฮาเวลาเกิดขึ้นมาใหม่มีใผพ่อง เกิดมาแล้วเนี่ยแล่นไปได้ โล่นไปได้นะ ภาษายองว่าแล่นนะ ก็คือว่าอันโล่นไปเนี่ย วิ่งไปเนี่ย ได้เลยเนี่ย มันบ่มี บ่ใจ้งัวใจ้ควายหรอก อย่างพระพุทธเจ้าเนี่ย อันนี้เป๋นบุคคลพิเศษ เกิดมาแล้วเปิ้นก็อาจจะย่างก้าวได้เจ็ดก้าวโดยปาฏิหาริย์ อันนี้บ่ว่า ยกไว้ แต่มนุษย์คนเฮาทั่วไปเนี่ย โดยธรรมชาติเกิดมาแล้วก็บ่มีใผยืนได้ด้วยซ้ำ เพราะว่ากำลังหัวเข่ามันบ่ปอละ คดคู้อยู่เมินในต๊องแม่ แล้วก็เมื่อร่างกายเริ่มแข็งแรง กล้ามเนื้อเริ่มเป๋นมัดขึ้นมา ดีขึ้นมา กระดูกเริ่มแข็งแรงขึ้น ก็ก้อยเริ่มตั้งไข่ แล้วก็เดินได้ เมื่อเดินได้แล้วหำน้อยก็โล่นได้ โล่นได้แล้วทีเนี้ยขนาดคนเฒ่ายังบ่ตันนี่นะ เนี่ย ก็เหมือนกั๋นญาติโยมตังหลาย ก๋านฝึกจิตฝึกใจ๋คนเฮาเนี่ย มันก็เหมือนกับละอ่อนเนี่ย ใหม่ๆ เฮาก็กึ๊ดว่าเฮาเยียะบ่ได้ จะไปขังความกึ๊ดตั๋วเก่าว่า เหมือนกับว่าทารก หรือว่าละอ่อนน้องแอน้อยอย่างเดียว ก็ก้อยฝึก ก้อยยืนนะ ยืนแล้วล้มพ่อง ตั้งไข่ก็ล้มพ่อง บ่เป๋นหยังนะ ฝึกไปทีละน้อยละน้อย จากนั้นเมื่อมันเกิดมีความชำนิชำนาญเกิดขึ้น เฮาแกว่นละ พอแกว่นแล้วเนี่ย เฮาก็สามารถตี้จะเดินได้ เดินแล้วเฮาก็โล่นได้แล่นได้นะ เหมือนกั๋นว่าเฮาฝึกตางต๋า ตางหู ตางฮูดัง ตางลิ้น ตางก๋าย แล้วก็จิตใจ๋ของเฮา ฝึกวันน้อยวันน้อยมันก็จะก้อยฮู้ก้อยละ ตันก็ฮู้ว่าตัน บ่ตันก็ฮู้ว่าบ่ตัน เมื่อเฮาบ่ตันก็บ่ต้องไปเกียด เมื่อเฮาตันก็บ่ต้องไปดีใจ๋มัน ก็ฮู้ว่า อ๋อ เฮาตันเหีย บ่ตันก็ฮู้ว่าบ่ตัน ก็บ่เยียะ ปล่งวางนี้ แล้วมันดีอย่างใด มันดีอย่างใด พุทธเจ้าบอกว่า มันดีอย่างใด ก็คือพุทธองค์ก็ตรัสสอน บอกว่าเมื่อใดก็ต๋าม ตี้คนเฮาเนี่ย พอเพียงแค่สักแต่ว่า หรือว่าบ่เอามาปรุงแต่งเนี่ยนะ หรือว่าเป๋นก๋างๆ เหีย เมื่อนั้นเนี่ย เฮาจะบ่มีในโลกนี้ บ่มีในโลกนี้ กำว่าตั๋วเฮา ตั๋วกูของกูเนี่ย อู้ง่ายๆ เนี่ย ตี้หันว่าเป๋นตั๋วต๋นบ่าเดี่ยวเนี่ย จะบ่มี พุทธเจ้าว่า มันก็อั้นแต๊น่ะเฮ้ย เพราะว่าเฮาบ่โขด บ่เกียด บ่ยึด บ่มั่น บ่ถือมั่นนี่เนาะ แล้วก็เฮาจะบ่มีในอนาคต จะบ่มีโลกนี้และโลกหน้า หรือบ่มีตึงโลกนี้โลกหน้าตึงสอง คือภพจาติก๋านเกิดบ่มี เนี่ยคือตี้สุดแห่งความตุ๊กข์ ก็คือดับตุ๊กข์ได้ตี้เนี่ย พุทธเจ้าบอก ก็เลยทำหื้ออาตมาปิ๊งว่า อ๋อ พระพุทธเจ้าเปิ้นสอนหื้อเฮาเนี่ยนิพพานจาตินี้ โยม เปิ้นบ่ใจ้สอนเฮาไปนิพพานจาติปู๊น จาติแหมหลายภพหลายจาตินะ มันบ่ใจ้เนี่ย พุทธเจ้าสอนหื้อเฮาสอนดับตุ๊กข์ในปัจจุบันเนี่ย ญาติโยม ใจ๋บ่โลภ บ่โขด บ่หลง คือนิพพาน แต่ก่อนอาตมาบ่เข้าใจ๋อะ ป้อขาวเปิ้นอู้หื้อฟัง แม่ขาวอู้หื้อฟัง เฮาก็ว่าหยังง่าย แต่มันบ่ใจ้ก้าอี้เนาะ ต๋อนเป๋นเณรเนี่ย อ๋อ เป๋นว่าพอเฮาใหญ่หน้าก้าบานขึ้นมา เฮาผ่านประสบก๋ารณ์ ไอ้ก๋านตี้ว่าใจ๋บ่โลภ บ่โขด บ่หลง มันบ่ใจ้ของง่าย มันต้องปะทุกสิ่งทุกอย่าง แล้วเฮาก็ต้องฝึกมัน เมื่อฝึกได้แล้วเนี่ย จิตเฮามันจะเป๋นสุข เป๋นสุขตี้ดีงาม แล้วบ่ใจ้สุขตี้ป๋นด้วยตุ๊กข์ สุขตี้ป๊นจากตุ๊กข์ไปได้ แม้ว่าวันนี้เฮาจะบ่เถิงสุขตี้ป๊นจากตุ๊กข์อย่างถาวร อย่างน้อยตี้สุดความบ่ยึดมั่นถือมั่นเรื่องต่างๆ ต๋าหันสัตว์ ต๋าหัน หูได้ยินเสียงคนนะ ได้ยินเสียงนั้นเสียงนี้ ฮูดังได้กลิ่น ลิ้นได้ลิ้มรส สัมผัสร่างก๋ายเย็นฮ้อนอ่อนแข็ง ใจ๋เป๋นกลาง บ่ยินดีบ่ยินฮ้ายกับมัน แต่หันมันว่า อ๋อ มันก็เป๋นของมันอย่างเอี้ยนะ คนคนนั้น เออ อี่นั้นมันก็เป๋นคนนิสัยอย่างอั้นน่ะ ไอ้นั้นมันก็นิสัยอย่างอั้นน่ะ อี่นั้นมันก็หุมไปอย่างอั้น ไอ้นั้นมันก็เป๋นอย่างอี้ ก็ เออ ก็เรื่องของมันนะ หมูหมากาไก่มันก็เป๋นอย่างอั้นของมัน งามก่อต้นไม้ เออ งามก่อเมาะอั้นน่ะ บ่งามก่อต้นไม้ บ่งามก่อเมาะอั้นเนาะ นะ มันก็ก๋างๆ เหีย อันนี้แหละจิตใจ๋ตี้อยู่อย่างอี้ เฮาจะบ่มีความตุ๊กข์ตึงโลกนี้ บ่มีความตุ๊กข์ตึงโลกหน้า และดับอยู่ตรงนี้ นิพพานตรงนี้ ฝึกเอาตรงนี้หื้อได้ ญาติโยม ฝึกฝนอบรมตี้นี่หื้อได้ จิตใจ๋ของเฮาจะเถิงฝั่งมรรคผลนิพพานได้ ก็ตรงนี้ และพระพุทธเจ้าก็ตรัสสอนมาลุงกยบุตร พร้อมกับตรัสสอนเถิงบุคคลผู้ตี้หวังเถิงมรรคผลนิพพานนะ เพราะฉะนั้นศรัทธาญาติโยมตังหลาย อันนี้คือหลักธรรมตี้โดยย่นย่อ ส่วนท่านตังหลายนั้นจะไปผ่อพระสูตรนะ จื้อว่าสังคายหสูตรของมาลุงกยบุตรเนี่ย ก็ไปเปิดผ่อในพระไตรปิฎกได้ อันนี้ก็เป๋นหลักธรรมกำสอนตี้ได้เอาหยิบยกมาหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ เป๋นประโยชนะ หื้อเฮาเถิงฝั่งมรรคผลนิพพานในจาตินี้นะโยม จะไปกึ๊ดว่านิพพานจาตินี้บ่มี หรือนิพพานจาตินี้บ่ใจ้ กำอันก็บอกว่านิพพานเนี่ย มันเป๋นเมืองตี้ 32 เลยจากพระพรหม จั๊นพรหม อรูปพรหมสี่จั๊นแล้วขึ้นไปแหมจั๊น ก็บ่ใจ้นะโยม จะไปเข้าใจ๋อย่างอั้น บ่ใจ้เป๋นเมืองเมืองนึ่ง นิพพานบ่มีก๋านมา บ่มีก๋านไป บ่มีแสงสว่าง บ่มีความมืด นิพพานบ่มีรูปพรรณสัณฐาน เนี่ย นิพพานบ่มีญิง บ่มีจาย ก็เนี่ย อยู่ตรงเนี้ย ญาติโยมตังหลาย จิตใจ๋นี่แหละ เมื่อใดจิตใจ๋บ่โลภ บ่โขด บ่หลง เมื่อนั้นจิตใจ๋เย็น และความเย็นเนี่ย เปิ้นฮ้องว่านิพพาน ความเย็นในขณะนี้ เฮาอาจจะบ่เย็น 100% เฮาอาจจะมีอาสวะกิเลสนอนเนื่องในใจ๋ แต่ก้อยๆ ขัด ก้อยเกลา ก้อยเยียะ ก้อยทำไปเต๊อะ บ่ได้ในวันนี้ จะได้ในวันนึ่ง บ่ได้ในวันหน้า ก็จะต้องได้ในจาติหน้า เป๋นนิสยปัจจัย เป๋นเหตุปัจจโย เป๋นเหตุเป๋นปัจจัยต่อกั๋นไป เป๋นอารัมมณปัจจโย เป๋นอารมณ์ใจ๋ตี้จะเกิดขึ้นในอนาคต เป๋นอธิปติปัจจโย เป๋นอารมณ์ตี้เป๋นใหญ่กว่าอารมณ์ตังหลาย กว่าดีกว่าเฮาจะไปสะสมอารมณ์ตี้มันเป๋นอกุศลกรรม บาปกรรม แล้วมันจะเกิดขึ้นในจาติหน้าต่อไปแหม นี่แหละญาติโยมสาธุชนทุกๆ ท่าน ก๋านปฏิบัติ ก๋านเข้าเถิงหลักธรรมกำสอนพระพุทธเจ้า บ่ยากจ๋นเกินไป และก็บ่ใจ้ว่าจะง่าย มันอยู่ตี้ตั๋วของเฮา ญาติโยมตังหลาย เมื่อเฮาฮู้อย่างอี้แล้ว อี่ป้ออี่แม่ ป้ออุ๊ยแม่ป้าตังหลาย จะไปหวังนิพพานในจาติอื่นๆ เฮาบ่ฮู้ว่าจาติหน้าเฮาจะได้เกิดมาเป๋นมนุษย์เป๋นคนแหมก่อ และจะไปทำแต่บาปแต่กรรมแต่สิ่งอกุศล ละอกุศลหื้อเวยตี้สุด บาปกรรมหื้อนักตี้สุด เวลาเฮาเหลือน้อยกั๋นทุกๆ คนแล้ว คนเฒ่ามีเวลาน้อย แหมน้อยเฮาก็ต๋ายล้มหายต๋ายจากไป คนหนุ่มก็บ่แน่ อาจจะต๋ายก่อนคนเฒ่าก็ได้ แต่ว่าโดยธรรมชาติเมื่อเทียบกั๋นกะต๋ามอายุแล้ว คนหนุ่มอาจจะอยู่ได้เมิน แต่ความบ่แน่นอนก็มี ฉะนั้นแล้วเนี่ย บ่ว่าหนุ่มบ่ว่าเฒ่า ก็ล้วนแล้วแต่อย่าประมาท ทำอะหยังอยู่หื้อมีสติ ละอกุศลหื้อนักตี้สุด เจริญกุศล สุดท้ายก็วางลงตึงทุกสิ่งทุกอย่าง บ่ยึดมั่นถือมั่น ในต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ในรูปขันธ์ นามขันธ์ตังหลาย แล้วเข้าสู่นิพพาน ดับสนิท บ่มีเจื๊อตี้จะต้องไปเกิด ป๊นตุ๊กข์ป๊นยาก อย่างเนี้ย ศรัทธาญาติโยม ขอเจริญปอนเน่อ สาธุอนุโมทนาในวันนี้ อ้าว โทรเข้ามาญาติโยมบ่ปะกั๋นจัดเมินละเนาะ หลายปุ๊ดละ วันนี้มาปะ โทรเข้ามา 064 092 0919 ศรัทธาญาติโยมโทรเข้ามาได้เน่อ 064 092 0919 นะ โทรมาจากตังใดจ้วยแนะนำตวย สักลางเตื้ออาตมาก็เกยฟังเกยได้ยินอยู่ แต่ว่าถามว่าโทรมาจากตังใด ใผตี้ไหน อี้นะ ก็เพราะหยัง ก็เพราะว่าจะได้ท่านตังหลายตี้ได้ฟังตวยก็จะได้ฮู้ว่าท่านโทรมาจากตี้ไหนนะ ก็จะได้อู้ได้จ๋ากั๋นเนาะ โทรเข้ามากั๋นได้ 064 064 092 0919 นะ อันนี้เมมไว้เน่อ ญาติโยมตังหลาย บางเตื้อก็เปลี่ยนเบอร์โทรศัพท์มันนี่นะ อาตมาก็ต้องขออภัยญาติโยมตวยเนาะ ก็เนื่องจากว่ามันมีเหตุปัจจัยตี้ต้องเปลี่ยนเนาะ แล้วลางเตื้อก็โปรโมชั่นพ่องนะ มันถูกกว่าว่าอย่างนั้นเต๊อะ ประหยัดประหยัดกั๋นเข้าไว้ บางเตื้อมันก็ซิมมันมีปัญหาพ่องอะหยังพ่อง ก็เลยต้องเปลี่ยน ศรัทธาญาติโยมฟังอยู่ตังใด ก็น้อมเรียนเจิญปี้น้องศรัทธาญาติโยมโทรมาอู้มาจ๋าเป๋นก๋ำลังใจ๋ซึ่งแก่กั๋น โอ้ มาแล้ว ก็นึกว่าบ่มีคนฟังไงนะ ขออภัย 7631 เนาะ อาตมาขออนุญาตฮับสาย เจริญปอนคุณโยม อ้าว แม่หลวงฟังอยู่เน่อ โอ้ แม่หลวงฟังอยู่ ใจ๋ดีล้ำ บ่ได้ ก็นึก ฟังหลายฟุตแล้วเหรอ อ่าน ตี้แม่หลวงโทรมาหาเนาะ อันยังบ่ดี ตี้ยังบ่ดีก็ เปิดมาได้ก็บ่ได้ยิน แม่หลวงฟังแต่เจ๊าละ คติสอนใจ๋ดีเนาะ เออ ดีเออ หลวง วันนี้ ฟังอยู่ตี้นอนอยู่เจ้า โอ้ ดีล้ำเนาะ เออ ก๋ำลังใจ๋อยู่เน่อ ดีใจ๋ ขอขอบคุณอนุโมทนาตี้ได้โทรมา แล้วแม่หลวงก็อยู่ หลวงบ่ได้ยินหลายแล้วเนาะ อ๋อ อนุโมทนาเน่อ ก็นี่ต่อไปจะได้จัดตลอดละเน่อ เจ้า หลวงก็บ่ได้ไปตางใด หมู่กี่เดือนละ ก็ลองแควนมานี่ละ อันตี้ว่าอุบัติเหตุนะ เออ ใจ๋ อันสี่ขาบ่ได้ใจ๋ละ อ๋อ สี่ขาบ่ได้ใจ๋ละ โอ้ ดีใจ๋ตวย เจ้า ขอหื้อสุขภาพแข็งแรง อนุโมทนาเน่อ สุขภาพแข็งแรงเน่อ อายุมั่นแก่นยืนยาว เจ้า เตวบุตรเตวดาฮักษาเน่อ แม่หลวง เจ้า สาธุ สาธุ เออ บุญก้ำบุญจูเน่อ แม่หลวงเน่อ อันนี้ตังดอยสะเก็ดเนาะ ปี้น้องจาวไตลื้อนะ เปิ้นโทรกั๋นเข้ามา ก็ขออนุโมทนากับแม่หลวงบุญก้ำบุญจู อยู่ดีมีสุข ติดต๋ามลามตวยฟังรายก๋านเน่อ หื้อได้นำเอาธรรมะไปพิจารณา แม่หลวงเปิ้นอยู่คนเดียวเนาะ อยู่คนเดียว ก็พิจารณาธรรมเอาเน่อ ถ้าเวลามันกึ๊ดมาเมื่อใดนะ แม่อุ๊ยแม่หลวงก็ตัดมันออกไปเหีย อ๋อ มันก็สักแต่ว่ากึ๊ดนะ กำกึ๊ด มันกึ๊ดมาเมื่อใดก็ตัดขว้างไปเหีย กึ๊ดมาเมื่อใดก็ตัดขว้าง หื้อใจ๋มันเป๋นกลาง หื้ออยู่กับลมหายใจ๋ หายใจ๋เข้า หายใจ๋ออก ฮู้เนี่ย เอาเต๊อะนะ ตี้สุดแห่งตุ๊กข์ก็อยู่ตี้เนี้ย บ่ได้อยู่ตี้ไหน 064 092 0919 นะ วันนี้อาจจะมีหลายท่านตี้บ่ได้ฟัง เข้าใจ๋ว่าอย่างอั้น เพราะว่าหยุดไปเมินเนาะ เจริญปอนได้โทรเข้ามากั๋นได้ในรายก๋านเน่อ ก็ยังมีเวลาตี้จะโทรอู้จ๋าปราศรัยกั๋น โดยก๋านกึ๊ดตึงหาซึ่งกั๋นและกั๋นเนาะ ศรัทธาสาธุชนทุกๆ ท่านนะ ในรายก๋านตี้จัดอยู่เนี่ยก็เป๋นรายก๋านธรรมะตี้ไปเถิงแด่ศรัทธาญาติโยม เมื่อท่านได้โทรเข้ามาแล้วเนี่ยก็จะถามว่าอยู่ตี้ไหนนะ อย่างใด ก็จะได้ฮู้ว่าก๋านกระจายเสียงเนี่ยไปเถิงตี้ไหน ฮับฟังตางสถานีวิทยุคลื่นตังใด สักลางเตื้อเปิ้นก็ลิงก์สัญญาณต่อสัญญาณกั๋นไป ก็ต้องขออนุโมทนาขอบคุณมายังเจ้าของสถานีรายก๋านนั้นๆ นะ ว่าได้อนุเคราะห์เอื้อเฟื้อหื้อหลักธรรมกำสอนเฮาเนี่ยไปเถิงแด่ผู้อื่น แล้วก็ไปเถิงแด่สาธุชนพุทธบริษัท ก็เป๋นก๋านจ้วยกั๋นเผยแผ่หลักกำสอนของพระพุทธเจ้าเนาะ เนื่องจากว่าทุกๆ วันเนี่ย ก๋านเผยแผ่ก็มีกั๋นนักขึ้น แต่ว่าก๋านตี้จะไปเถิงโสตประสาทหูของคนบางกลุ่มนั้นก็อาจจะยากหน้อย อย่างคนเฒ่าคนแก่เตื้อเปิ้นก็บ่จ้างนะ มือถือก็มีอยู่พ่อง อันนั้นก็ยังเปิดฟังวิทยุกั๋นก็ง่าย บางคนก็จ้างมือถือก็แต๊ แต่ว่าบ่ฮู้จะไปเปิดตังใดนะ เปิดฟังวิทยุแล้วก็ทำกับข้าวกับป๋าไปตวยเนาะ หุงหาอาหารนึ่งข้าวไปตวย อันนี้ก็ถือว่าเป๋นนาบุญตวยกั๋น 3040 โทรเข้ามา ขออนุญาตฮับสายเนาะ เจริญปอน กราบนมัสการตุ๊ลุงเจ้า ฟังทุกรูปทุกองค์เน่อ โทรมาจากตังใดเนี่ย แม่จันหอมเจ้า จากป่าตึงหลวงปู่หล้าเจ้า แม่จันหอม ป่าตึงหลวงปู่หล้า ฟังรายก๋านวิทยุเนี่ย เตื้อจับอาตมาก่อ อนาลัย เจ้า ได้จับอยู่เนาะ แต่บ่ได้โทรเจ้า ฟังตลอดเจ้า อ๋อ ฟังตลอด ช่วงตี้ผ่านมาประมาณห้าติ๊ดละ ห้าปุ๊ดละ อาตมาถ้าบ่ได้จัดมาสี่ห้าปุ๊ดละ เจ้า ก็มาประจ๋ำกั๋นนี้ก็ได้จัดตลอด ฟังทุกรูปทุกองค์ตุ๊ลุง โอ้ ดีละ มันสบายใจ๋ตุ๊ลุง ฟังตี้เปิ้นสั่งเปิ้นสอน ก๋านฟังนี่ นมัสก๋านเน่อตุ๊ลุงเจ้า สาธุ อนุโมทนา อยู่ดีมีสุขเน่อ เจ้า เจริญปอน ญาติโยมตังหลาย ก๋านฟังเนี่ย จะไปกึ๊ดว่าเฮาฟังผ่านบ่ดายนะ พุทธเจ้าเปิ้นตรัสไว้ว่า ถ้าได้ฟังกำของพระพุทธเจ้านะ ได้ฟังกำของพระพุทธเจ้า คือกำสอนของพุทธองค์แล้วเนี่ยนะ บุคคลผู้นั้นเนี่ยก็จะยังหื้อเกิดมรรคผลได้นะ ความป๊นตุ๊กข์ก็จะเกิด บุญกุศลย่อมบังเกิดแก่ตนแก่ตั๋วอยู่ตลอดเนาะ ฉะนั้นก็เมื่อญาติโยมได้ฟังธรรมฟังไปเต๊อะ มันก็กล่อมเกลาจิตใจ๋ ดีกว่าเฮาไปนั่งกึ๊ดเรื่องเก่าๆ ตี้มันผ่านมาเป๋นตุ๊กข์บ่ดาย บ่ได้เกิดประโยชนะ 7449 เจริญปอนโยม ไหว้สาเจ้า โทรมาจากตางใด แม่ชีดอยสะเก็ดนะเจ้า จื้ออะหยังจ๊ะโยม แม่อำไพ กองราชเจ้า แม่ชีดอยสะเก็ดเจ้า อ๋อ แม่อำไพ กองราช วันนั้นอาตมาได้ผ่านไปเจียงฮายเนี่ย ก็ผ่านไปนะ ขนุนเปิ้นงามต้า อ๋อ ตี้แม่ชีเหรอ ผ่านเลยไป หมายถึงว่าผ่านไปตางเส้นใหญ่อะนะ เจ้า แม่น เป๋นใดพ่อง ตางปู๊นฝนตกพ่องก่อโยม แต่ว่าตกน้อยเจ้า ประมาณสักทุ่มกว่าๆ นี่นะเจ้า ส่วนนักก็จะเป๋นลมเนาะ เจ้า ประมาณนั้นเจ้า ลมนิดหน่อย นิดหน่อย ฝนก็ตกซ้อๆๆ อยู่เจ้า ตี้วัดอาตมาก็เหมือนกั๋นนะ ใบไม้ ใบก่อสลีเนี่ยนะ ใบสลีมันตกมาจ๋นหมด จ๋นเสี้ยง จ๋นวะหมดแล้ว บ่าเดี่ยวนี้มันแตกจ้อขึ้นมาผ่อ อู้ สีจมอ่อนไว้น่ะ ถ้าหากว่าเป๋นนั้น พระอาจารย์บ่ได้ออกหลายมื้อแล้วเนาะ ออกหลายวันหลายครั้งแล้วเนาะ อ๋อ บ่ได้ออกเมินละฮะ บ่ได้ออกเมินละ เพราะว่ามันมีปัญหากับเครื่องเสียงโยม ก็ติดต๋ามลามตวยฟัง ติดต๋ามลามตวยฟังได้ ดี ดี อนุโมทนาตวยเนาะ ไหว้สาเจ้า โชคดีเน่อ อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า ท่านไหนตี้โทรเข้ามาบ่ได้ฮับ โทรเข้ามาแหมกำนึ่งเน่อ เพราะว่าสายมันซ้อนกั๋นเนาะ ฮับบ่ได้ ก็ขออนุโมทนาตวย บ่ได้ปะกั๋นเมินนาน ตะกี้อู้หื้อฟังว่าก่อสลีหน้าวัด สามสี่ก่อหลวงนะ ปะโถ ธัมโมสังโฆ ญาติโยมก็จิตอาสามาจ้วยกั๋น เอาบุญเอากุศล กวาดไปแล้ว ปะโถ ได้เป๋นฮู้กี่ลำรถ ถ้าว่าบ่าเดี่ยวนี้มันแตกจ้อออกมาเนี่ย ถ้ามันเป๋นผักฮี้เนี่ย เขาถ้าอย่า มันลู่กั๋นไม่ฮากได้ อันนี้มันบ่ใจ้ผักฮี้ได้ อ้าว 6243 เจริญปอนโยม ฮัลโหล เจ้า โอ้ เสียงมันอยู่ไก๋โยม อันโยมเอาเข้าใก้ๆ อันปากเน่อ ขอโต้ษเน่อ เข้าใก้ๆ ปากหน่อยเหรอ อู้ดังๆ โยม เจ้า ได้ยินขึ้นละ เจ้า โทรมาจากไหน เจ้า ที่โพธารามเจ้า โพธารามจื้อว่า แม่สุแก้ว คำอ้วนเจ้า สาธุ โตยฟังรายก๋านชัดก่อ เจ้า วันนี้ชัด โอ้ แม่ถ้าฟังท่านตลอด ถ้าฟังตลอด เป๋นแฟนคลับอี้เนาะ เจ้า อันเจ้า แม่เบอร์นี้ไว้นะ ต๋อนนั้นท่านว่าเปลี่ยนเบอร์ใหม่อะ อ๋อ แล้วท่านก็หายไปเลย หายไปเลย เพราะว่าเครื่องมันมีปัญหา บ่าเดี่ยวดีละฮะ แต่ต๋อนนี้ต้องเอาเบอร์นี้เหมือนเดิมมั้งก่อค่ะ ใจ้ละ เบอร์นี้เลยฮะ โอ้ แม่ก็นึกว่าท่านมาจัดแล้ว กึ๊ดเติงหากะ เจ้า มันเป๋นจะนะ พอฟังกู้ต๋นกู้องค์นี่นะ มันดีเหมือนกั๋นกู้ต๋นกู้องค์ แม่นละ แม่นละ ฟังเต๊อะ ฟังกู้ต๋นกู้องค์นะ อาตมาตึงบ่บอกว่าต๋นนั้นห้ามฟัง มาฟังอาตมาต๋นเดียว บ่มี ไปฟังเต๊อะนะ เนี่ย ก่อนหน้าตี้จะอาตมาจะจัดก็ฟัง อาตมาจัดเองก็ฟัง ประเดี๋ยวท่านพระครู ถ้าจ๋ำบ่ผิด พระครูวิสิทธิ์ศิลาภรณ์ ก็ฟังเปิ้น ต๋นใดเฮามีเวลามีโอกาสเมื่อใดก็ฟังเต๊อะเมื่อนั้นนะโยมเน่อ เจ้า เรียกว่าเสียงท่านนี่เหมือนของอันวัดพระบาทตากผ้า อ๋อ เหมือนกะ อันเนี้ยเสียงห้วยๆ อาตมาก็นึกว่าเสียงอาตมานี่บ่เหมือนใผเลยนะ เหมือนค่ะ พระบาทตากผ้าเจ้า เอา สาธุ เป๋นบุญนะเนาะ ได้ปะกัลยาณธรรมเสียงเหมือนกั๋น กะนี้ อันแม่บ่ต้องอันนี้แล้วเนาะ เอาเบอร์นี้ตลอดเนาะเจ้า เบอร์นี้ตลอดเลย ขึ้นต้น 064 เนี่ยนะ แม่นเลยเน่อ แม่เมมไว้แล้วเจ้า สาธุเนาะ บุญกำบุญจูเน่อ เจ้า เจ้า ก็ตี้แม่ ตี้นี้ละเจ้า โชคดีเน่อ อยู่ดีมีสุข เจ้า สาธุอนุโมทนาเนาะ ได้อู้ได้จ๋ากั๋นก็ดีใจ๋ เหลือแหม 10 นาที โทรมากั๋นได้เน่อ อยู่ตังใดจ๋า ตังลำปุงลำปาง บ่ฮู้ว่าไทยอะ หายไป วันนี้ได้ฟังอยู่ก่อเนาะ ตังแม่ขจาร ตังหยังตวย 064 092 0919 064 092 0919 นะ ตางละปูนก็โทรมากั๋นได้เนาะ อนุโมทนาผลบุญกุณตานจัดวันนี้เริ่มมาวันแรกวันใหม่ เตื้อญาติโยมก็บ่ฮู้ บ่ได้ฟังกั๋นหลายท่านหลายคน ปะกั๋นตางวิทยุ บางคนก็โทร บางคนก็บ่ได้โทรนะฮะ เนื่องจากว่าโทรมาอู้ก็กั๋วอู้บ่ถูก บางคนก็บอกว่าเจริญพร อายเปิ้นอี้วะ บ่ต้องอายโยมเอ้ย เพราะว่าเหมือนเฮาไปอู้ไปจ๋าเนาะ ไปเข้าเฝ้า ไปเข้าเฝ้าในหลวง เข้าเฝ้าซึ่งพระราชามหากษัตริย์เปิ้น เปิ้นก็บ่ถือ เปิ้นก็เข้าใจ๋เนาะ เพราะว่าสามัญชนคนธรรมดา เวลาอู้อาจจะบ่ค่อยถูกค่อยถอง เปิ้นก็บ่ถือหยัง นะ ก็เหมือนกั๋น พระสงฆ์องค์เจ้าก็ตนเมตต๋า ญาติโยมเวลากล่าวกำหยังเตื้อเปิ้นกล่าวบ่ถูก เปิ้นก็จะได้สอนได้บอกหมู่เฮาเนาะ เป๋นก๋านเรียนรู้นะ เป๋นก๋านฮู้แหมใหม่นะ โทรเข้ามากั๋นได้ 064 092 0919 เนาะ 9948 เออ อันนี้โทรมาจากตังใดจ๊ะ เจริญปอน กราบไหว้สาพระอาจ๋ารย์เจ้า เออ ป้าเสา มึนๆ เลยดิ กว่าจะได้ แม่น เสียงพระอาจ๋ารย์ เออ มันจะ เออ อนุโมทนาตวย เป๋นอย่างใดพ่อง ฝนตกเหรอ ตกเจ้า แต่ว่าค่ำตกหน่อยเดียวเจ้า อ๋อ มีลมหลายอยู่กะ บ่มีลมเจ้า แต่วันก่อนน่ะมีลมเจ้า วันซืนน่ะนะเจ้า แม่น แม่น วันก่อนน่ะลมมาหลายหน่อยเนาะ เจ้า อันฟังรายก๋านวันนี้ เข้าใจ๋ดีแจ่มชัดอยู่เนาะ เจ้า ต๋าเห็น พอดีโยมไปกาดมา ก่ำลังมาเปิดปั๊บพระอาจ๋ารย์อยู่เจ้า ไปกาดมา บ่นึกบ่ฝันว่าจะได้จัดอะ เจ้า ต๋อนแรกก็เป๋นคลื่นสีขาวเจ้า คือเจอเลยวันนี้ โอ้ อาจ๋ารย์มาแล้ว อี้นะเจ้า รอฟังกั๋นเนาะ ก็มีคนรอฟังนักขนาด แต่ว่าเปิ้นก็บ่ได้โทรมากั๋นนะ อย่างตี้ว่าน่ะเนาะ เจ้า ก็บ่เป๋นหยัง เจ้า อนุโมทนาบุญเน่อ สาธุ กราบไหว้สาเจ้า บุญก้ำบุญจู อยู่ดีมีสุขเน่อ ตะกี้โทรมาสายนึ่งบ่ได้ฮับ ต้องขออภัย โทรมาแหมกำนึ่งเน่อ ปี้น้องศรัทธาญาติโยมเนาะ เป๋นก๋ำลังใจ๋อยู่ตวยกั๋นตี้นี่นะ หลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้าจะได้เจริญรุ่งเรือง 1465 นะฮะ เจริญปอนโยม ไหว้สาเจ้า โอ้ย ฟังเสียงแปลกๆ นี่ใผเนี่ยจ๊ะ อัน อยู่ห้วยไต้ห้วยยาพี่เจ้า โอ้ บุญก้ำบุญจู แม่โลงสังน่ะ จื้อ แม่เข็มทองห้วยไต้เนี่ยเจ้า แม่เข็มทองห้วยไต้เนาะ เจ้า เออ โอ้ ว่าอย่างใด ฟังทันมื้อ ได้ฟังมื้อ ฟังทันมื้อน่ะเนาะ แม่น แม่น เจ้า หลายไปมื้ออ่านว่า กึ๊ดตึงหากั๋นกา เจ้า กึ๊ดตึงหาว่า ฟังมันมีอันนี้เนี่ยเจ้า แม่น แม่น ฟังธรรมะนี่มันตึงดีโยม จิตใจ๋เฮามันเบา เจ้า มันโล่ง มันโปร่งดี เจ้า นะ ก็ตังปู๊นนี่ฝนตกเหรอแม่โลง เออ มีฝนเจ้า มีฝนตกเก่าเนาะ เออ มีเจ้า ลูกหลานก็เมือเยียะก๋านหมด ตกก็เจ้า เออ ตก ตก มันช่วงนี้ก็บ่ตกเก่า มันมีกะลุม ถ้ามันจะมี มันก็มีแค่น้อยตาเนาะ หมอกแผ่นดินลายก่อย เจ้า ลูกหลานเมือเยียะก๋านกาเนาะ เจ้า เออ อยู่กับธรรมะดีเนาะ เออ เป๋นบุญก้ำบุญจู เจ้า อยู่กับธรรมะเนี่ยเจ้า แม่น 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 อนุโมทนาบุญเน่อ ติดต๋ามลามตวยกั๋นนี่ก็กู้ปุดนี่ได้จัดละเน่อกั๋นนี่นะ เจ้า อยู่ดีมีสุข ไหว้สาเจ้า เออ ขอหื้อครอบครัวลูกหลานต้านเต้าอยู่ดีมีสุขกั๋นตึงแม่โลงเน่อ สุขภาพแข็งแรง เจ้า อายุยืนยาวกั๋น สาธุ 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 นี่ละ สาธุอนุโมทนา บ่ว่าจะเป๋นคนยอง คนลาว กำว่าลาวในตี้นี่ก็คือคนอู้เมืองเนี่ยนะ ปี้น้องศรัทธาหมู่เฮาเนาะ กำบ่าเก่าแต่ก่อนพวกเฮาอู้ลาว อู้ลาวก็คืออู้กำเมืองเฮาเนี่ย จะใดจะนึ่งก็ปี้น้องศรัทธาญาติโยมก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ เป๋นบุญเป๋นกุศลต่อกั๋นและกั๋น ผละอานิสงส์นี้ก็ก่อเกิดแก่ตนแก่ตั๋วแก่ครอบครัวของเฮา วันนี้ได้นำเอาหลักธรรมกำสอนอันเป๋นสารธรรมอันดีงาม มาฝากศรัทธาญาติโยมทุกๆ ท่าน ก็ด้วยความตี้เผยแผ่หลักธรรมกำสอน เปิดธรรมของพระพุทธเจ้า ตี้ถูกปิดอยู่เนาะ หรือเป๋นเหตุเป๋นปัจจัยหื้อญาติโยมนั้นได้ฟังธรรมะนะ เป๋นเครื่องเอาไปใจ๊ไปปฏิบัติกับชีวิตประจ๋ำวัน อันนี้เป๋นธรรมะตี้ลัดตรงเปิ้นว่านะ โดยย่อนะ เถิงมรรคผลนิพพานแบบเยียะ ก้อยๆ ฝึกกั๋นไปเนาะ ตี้กล่าวมาแล้วตั้งแต่ต้น 7767 เจริญปอนโยม นมัสการเจ้า โทรมาจากตางใด แม่นอยู่บ้านอุโมงค์ละปูนนะเจ้า อ๋อ อยู่อุโมงค์ละปูนใก้ป่าเส้า เจ้า ใก้สารภีเนาะ ติดสารภีกำแล้วกั๋นเนาะ ต้นยางต้นแรก โอ้ ใก้หั้นเลย ต้นยางต้นแรก เปิ้นมีศาลอยู่หั้นบ่ใจ้กา มันเจ้าป้อเสืออยู่บ่ใจ้กา แม่นก่อ เจ้าป้อเสือ เจ้าป้อหยัง เจ้าป้อจ๊าง เจ้า เจ้า ว่า เป๋นก๋ำลังใจ๋หื้อเนาะ อ๋อ โทรมาเป๋นอัน โทรมาถวายก๋ำลังใจ๋ว่าอั้นเต๊อะเนาะ เจ้า อยู่วัดไหนอะ บ่ต้องเปิดออกปะพอดีอะ อ๋อ อาตมาอยู่หนองเงือกแพะ หนองเงือกตี้ป่าซางโยม หนองเงือกป่าซาง ติดต๋ามฮับฟังรายก๋านเน่อ ญาติโยมเน่อ ทุกๆ วันพุธ เจ้า ออกเฉพาะวันพุธวันเดียว เวลา 5 โมงเจ๊าเถิง 6 โมงเจ๊า เจ้า ได้สาระดีนะเจ้า ได้สาระดีเนาะ เอาไปปฏิบัติได้เนาะ เจ้า ติดต๋ามลำตวยฟัง แต่ละสัปดาห์ก็จะแตกต่างออกไป เป๋นเอาเรื่องนั้นมาพ่อง เรื่องนี้มาพ่อง จะได้เข้าใจ๋หลักธรรม จะได้เอาไปปฏิบัติกั๋นได้ เป๋นบุญเป๋นกุศล เป๋นสิ่งนำปาหื้อป๊นตุ๊กข์เน่อโยมเน่อ เจ้า สาธุนะเจ้า อนุโมทนาสาธุ โชคดี เจ้า อันนี้ก็มาตังอุโมงค์ตวยเนาะ อันนี้ก็ เบอร์โทรศัพท์ตี้โยมจะเมมไว้ได้ 0640920919 เนาะ อันนี้ก็ขออนุโมทนากับทุกๆ ท่าน ก็นำเอารายก๋านเข้ามาสู่ช่วงต๊ายๆ ของรายก๋านนี้ละนะ ก็กระเดี่ยวสักกำก็จะต้องได้ปิ๊กปอกไปก่อน นำเอารายก๋านปิ๊กไป ก็ขออนุโมทนากับทุกๆ ท่านทุกคน อ้อ โทรเข้ามาอยู่เนาะ 9496 เจริญปอนโยม ฮัลโหล ไหว้สาเจ้า โทรมาจาก ฟังอยู่นะเจ้า ฟังอยู่เนาะ จากไหน สันปูเลยดอยสะเก็ดเจ้า สันปูเลยดอยสะเก็ด ได้หลักธรรมกำสอนดีเนาะ เจ้า ฝนตกก่อตะปู๊น เจ้า จะสักทุ่มป๋ายนะเจ้า ตกอยู่เจ้า อ๋อ เย็นสบายดีเนาะ เจ้า จะได้เย็นสบายก๋าย ก็หื้อเย็นสบายใจ๋ด้วยธรรมะตวยนะโยมเน่อ เจ้า ขอบ รอฟังพระอาจ๋ารย์อยู่ โอ้ ได้เป๋นเดือนได้ แม่น แม่น อาตมาก็กึ๊ดเติงหาโยมเหมือนกั๋น เอาละ จะได้เวลาหมด แต่ต้องขออภัย เดี๋ยวปุ๊ดหน้าฟังใหม่โทรเจ๊าๆ เน่อ เจ้า สาธุ ไหว้สา อนุโมทนา เจริญปอน เวลาหมดไปเหียละโยม ต้องขออภัยกั๋นทุกคน ก็กึ๊ดเติงหา ท้ายตี้สุดนี่ก็ไม่มีงานเลี้ยงไหนไม่เลิกลาเนาะ ทุกสิ่งทุกอย่าง ต๋า หู จมูก ลิ้น ก๋าย สักแต่ว่า ก็คือบ่กึ๊ดต่อ บ่ปรุงแต่งนะ และตี้สุดแห่งตุ๊กข์จะเกิดเนาะ จ๋ำไว้ญาติโยม คือเถิงนิพพาน ก็ขอคุณของพระพุทธ พระธรรม พระสงฆ์ ศีลธรรมกรรมฐาน ครูบาอาจ๋ารย์ได้มาอภิบาลปกปักฮักษาป้อออกแม่ออกศรัทธา หื้อได้อยู่ดีมีสุข บุญกำจูปู๋จา หื้อเถิงฝั่งมรรคผลนิพพานโดยเร็วพลันทุกท่านทุกคนด้วยเทอญ